వెరీ ప్రీమియం సిల్క్, ఫైనెస్ట్ థ్రెడ్ అండ్ జెరీ యూస్ చేసిన పటోలా ప్రీమియం సిల్క్స్ అండి. అండ్ మీకు ప్యాకింగ్ కూడా చక్కగా ఇట్లాంటి ప్రీమియం బాక్సెస్లోనే వస్తుంది. అండ్ ఒక్కసారి శారీ ఆల్ ఓవర్ చూద్దాం. కలర్ టర్న్ చూపిస్తా ఫస్ట్ మీకు. ఎంత బాగుందో కదా, ఈ కలర్ కాంబినేషనే చాలా ప్రతి ఉంది. అండ్ శారీ ఆల్ ఓవర్ బోత్ సైడ్ బోర్డర్స్ వచ్చేసి మనకి టిష్యూ మిక్స్ ఉంటుంది బోర్డర్స్లో. అండ్ డౌన్ పార్ట్ వచ్చేసి మనకి ఇట్లా కాంట్రాస్టింగ్గా పటోలా వీవింగ్ వస్తుంది. అండ్ ఓపెన్ చేస్తే పళ్ళు సూపర్ గ్రాండ్గా, ఇది మొత్తం కూడా వీవింగ్ అండి, ప్రింట్ కాదు, వీవింగ్ పార్ట్ అనమాట. అండ్ బ్లౌజ్ కూడా అసలు సూపర్ ఉంది. హియర్ ఇస్ ద బ్లౌజ్ విత్ బోత్ సైడ్ టిష్యూ బోర్డర్స్. అండ్ ఇది మొత్తం నేను బ్యాక్ సైడ్ కూడా చూపిస్తున్నాను మీకు. ఇది మొత్తం కూడా వీవింగ్ అనమాట. బ్లౌజు వీవింగే, పళ్ళు వీవింగే, బౌడర్ వీవింగే. అండ్ ఫైనెస్ట్ థ్రెడ్ యూస్ చేయడం వల్ల మనకి బ్యాక్ సైడ్ కూడా పట్టటాలు లెగిసి ఉండటాలు ఉండదు. సో హ్యాపీలీ వీ కెన్ టేక్ ద శారీ. అండ్ వెరీ ప్రీమియం కలెక్షన్, సూపర్ లైట్ వెయిట్ ఉంది, ఈజీ టు క్యారీ, ఈజీ టు మెయింటైన్. అండ్ డే అంతా కూడా హ్యాపీగా ఎనీ కైండ్ ఆఫ్ సెలబ్రేషన్కి ఇది బెస్ట్ చాయిస్ అని చెప్తా. అండ్ సో యూనిక్గా ఆ కలర్ టర్న్ కూడా ఎంత బాగుందో చూడండి. ఆల్ ఓవర్ మంచిగా బ్లెండ్ అయిపోయే ప్రీమియం సిల్క్స్.